สวัสดีครับพี่น้อง มื้อนี้พ้อกับอ้ายแสนแชนแนลคือเก่านะครับพี่น้องเนาะ พ้อกันยามค่ำยามแลงพี่น้อง กินซอยจุ๊กับบรรยากาศแลงๆ พี่น้อง กินแลงกินแลงพี่น้อง ต้องแจ่วโลด ซอยจุ๊ซอยจุ๊พี่น้อง ผักมีส่ำนี้ละ อันมันค่ำ หาอะไรหาเก็บเอาข้างฮั้วอะไรส่ำนี้พี่น้อง ฆ่าเชื้อจักหน่อยก่อนเนาะ กินของดิบ ดับคาวพี่น้อง ดับคาว อย่าว่ากันเด้อ ของเขาดีอีหลี มาบัดนี้พี่น้อง แซ่บๆ เด้อ เนี่ย ขมอำลำ เบิดพี่น้อง ทั้งแซ่บพี่น้อง เด็ดเด็ด เอาผู้เดียวเลยพี่น้องมื้อนี้ ยามแลงเลย ซอยจุ๊รอบดึกพี่น้อง รอบดึก เด็ด ว้า ถั่วพูพี่น้อง ถั่วพู ขอ ขมอำลำ ขมจนย่างเด้านี่แหละ ขมจนย่างเด้า ย่างไปตอนนี้ มันสิเด้า ขม เด็ดครับ เด็ดครับ เดี๋ยวจักหน่อยเด้อพี่น้องเด้อ อัน น้ำซ่าหน่อยก่อน ของคู่กันพี่น้อง น้ำซ่าน้ำอมฤต เป็นของคู่กัน ธรรมดาพี่น้อง อย่าว่ากันเด้อ หลังจากแล้วเวียกแล้วงานพี่น้อง เขาขึ้นแล้ว แล้วแล้ว ฝนตกห่ำ ขึ้นอยู่สามรอบ ซอยจุ๊รอบดึก ดับคาวพี่น้อง วิถีชีวิตอีสานบ้านเฮาจั่งซี้ล่ะ ซอยจุ๊ ยามแลง กินง่ายๆ บ้านๆ พี่น้อง ลงแข้งลงขา ไหลเส้นไหลเอ็นพี่น้องเอ้ย ไปเบิดเด้ไป แซ่บ แจ่วก็แซ่บพี่น้อง โอ้ สองโบก คือสีเอียงๆ เนาะ สองโบก สองโบกสีเอียงๆ เลยพี่น้อง มื้อ ดีครับ เป็นหยัง แก้ปวดแข้งปวดขาเนาะ นี่ล่ะ กินกับของดิบพี่น้อง เข้ากัน เฮ็ดเวียกเฮ็ดงานมาเมื่อยๆ อีสานบ้านเฮา ไล่เส้นไล่เอ็นลงแข้งลงขา มันธรรมดา ธรรมดาพี่น้อง ธรรมดา บาดนี้ แม่นพี่น้องเอ้ย เอาจั่งซี้ล่ะ นี่ล่ะ กินเบิดบ่นอนเนี่ย ชิ้นเอียงเลยพี่น้อง เอียงอย่าว่ากันพี่น้อง นี่มันเป็นธรรมชาติแท้ๆ แล้ว กินแบบธรรมชาติแท้ๆ ง่ายๆ กินไปพร้อมไหม กินแต่ซี้นก็บ่ได้อรรถรสในการกินนี่พี่น้อง ต้องยกไปนำ ยกไปนำจั่งซี้ล่ะ แซ่บ เบิดเท่านั้นทั้งแซ่บจั่งซี้พี่น้อง อีสานบ้านเฮาจั่งซี้ เด็ดพี่น้อง เด็ด ไป เอียงเลยพี่น้อง เอียงเลย ได้ที่เลย โอ้ ยัดบ่เข้าปากของเราบัดนี้ ได้ที่แล้ว หักบ่เข้าปากเลย เด็ด กินง่ายๆ สบายๆ จั่งซี้แหละ อาจารย์ ครับ บ่มีหยังมากมายพี่น้อง ง่ายๆ จั่งซี้ละ สไตล์อาจารย์ ง่ายๆ บ้านๆ นะครับ อ่ะ ฝากพี่น้องไว้ส่ำนี้เนาะครับเนาะ คือกินบ่เบิดดอก ยกเลี้ยงจักหน่อย กินบ่เบิดดอกพี่น้อง ฝากกดไลค์กดแชร์ติดตามอาจารย์แชนแนลไว้เด้อพี่น้องเนาะ นะครับเนาะ ฝากติดตามเพจอาจารย์แชนแนลแฟนเพจเด้อพี่น้องนะครับเนาะ ติดตามทางช่องยูทูบอาจารย์แชนแนลนำนะครับพี่น้องนะครับเนาะ ฝากพี่ฝากน้องไว้ส่ำนี้แหละครับ พ้อกันคลิปหน้านะครับเนาะพี่น้อง สำหรับคลิปนี้อาจารย์ก็ลาพี่ลาน้องไปก่อนครับ สวัสดีครับ